দেখরা যে বাহাদুর 2, আমরা লাইভও দেখাইরাম কুরবানির ঈদর যে গরু, অনেকে কিনিয়া কুরবানি দিতা পারবা। বাহাদুর 2, তার গুছটা দেখরা অনেক বড়। গুছটা দেখউক্কা, আমরা জুম করি দেখাই। গুছ মাংস অইবো মানে 2100 কেজি অইযিবো নি। বহুত বড়, ক্যামেরাত কিলা লাগের জানতাম না, তবে আপনারা দেখউক্কা গুজর মাংস এবং গরুর সাইজ। ইটা কত কেজি অইবো? কত মন অইবো? অটো 18 মন অইবো না? হঠাৎ ছোট নি ইটা? 15-16 মন অইবো, আশা করা যায় আর কি। এবং খুবই সুন্দর গরু। দাম কত? ইটা দাম কত বা? শান্ত ভাই, একটু ডাক দেও, আমরা গরুটা দেখাই। খুবই সুন্দর গরু এবং এখানো বেশ কয়েকটা গরু আছে, অনেক সুন্দর সুন্দর গরু। না, না, একটু আগে আমরা লাইভ দেখাইছি একটা। এটা ভিডিও লও বড় করিয়া ঘুরাইয়া। কুরবানির গরু অনেকে দেখতা চাইছইন, তো আমরা আশা করি কুরবানির গরু সিলেটর বড় গরু হিসাবে আমরা অগুন্তরে ধরিয়া নিলাম। এখন পর্যন্ত এর থাকি বড় গরু আমরা পাইছি না। এর আগে আমরা গরু দেখাইছি, কিন্তু এর থাকি বড় গরু দেখাইতাম পারছি না। আমরার গেছে লাগের, এবার সিলেট হয়তো, সিলেটর ফালা গরু ওগুলো বড় অইবো। একটু আগে যেটা দেখাইছি, আপনারা দেখছইন যে 20 লাখ টেকা দাম চাইরা যে যাইন ফালছইন। হ্যাঁ, 14 লাখ টেকা ওটা। ইটার দাম 14 লাখ টেকা দাম, এরপরে দাম দর করিয়া বিক্রি অইবো। 5 লাখ বেচবানি, 5 লাখ টেকা তো অইতো না মনে হয়, না নি? 5 লাখে অইতো না, কলামো না। গরু খুব সুন্দর, ক্যামেরাত কত বড় লাগের জানতাম না, তবে বাস্তবে আরো বড় গরু। 4-5 মিনিট একটা ভিডিও করিয়া লও। দেখউক্কা, খুবই সুন্দর, চমৎকার গরু, কালারও সুন্দর। ইটা কি জাত কালার আপনারা কউক্কা চাই, আমি তো কালার আসলে চিনি কম। কমেন্ট করউক্কা। রেশমা জাহিদ লেখছইন 5 লাখ অইবো নি। এরপরে নাইমুল ইসলাম লেখছইন হাই। আব্দুল হাকিম লেখছইন দাম কত? আলী লেখছইন, রেশমা বালা লাগের। আচ্ছা, ঠিক আছে। হুসাইন আকাশ, এটা নেরা লাল। হ্যাঁ, নেরা লাল অবশ্যই। ইটা তো আমি কইতা পারতাম না জীবনেও। সালেক এমডি ভাই, 6 লাখ দিমুনে। আর 6 লাখ টেকা দাম করা, কত লাখ টেকা? আর দাম তো মিনিমাম 16-17 লাখ টেকা তারা চাইবা। আমরা দেখি মালিক যে তাইনরে পাইনি। আমরা আছি এখন গরুটা দেখানি, আপনারা দেখউক্কা এবং শেয়ার করউক্কা। ঈদর গরু অনেকে হয়তো কিনতা চাইবা, বালা গরু, সুন্দর গরু। আমরা সিলেটের ম্যাগাজিন টিভি থাকি সবসময় আপনারা চেষ্টা করি যে সুন্দর সুন্দর ভিডিও দেখানির লাগি। সিলেট কোন জাগাত? ইটা সিলেট বড়ইকান্দি 3 নম্বর রোড। বড়ইকান্দি 3 নম্বর রোড। গরু শুধু একটা নায়, আরও কিছু গরু আছে এবং এই গরুগুলা ফালা অইছে একদম বালা খাবার দ্বারা এবং স্বাস্থ্য যেটা অনেকে ধারণা করইন যে ইঞ্জেকশন মারা অই যায়, এই ধরনর কিছু নাই, যতটুকু আমরা জানলাম বা হুনলাম। তারা ডাক্তারি ফর্মুলা মতো তারার যে রুটিন মাফিক খাবারগুলা দেওয়া অইছে, গরুরে কোন সময় কিতা করতে অইবো, ওগুলা দিয়াও এগুলারে বড় করা অইছে। সাজু লেখছইন, কোন জাগায় আর দাম কত? ইটা সিলেট বড়ইকান্দি, সাজু ভাই। আবুল কাশিম ভাই, বালা আছইন নি? বালা আছি। আজকে আপনারারে গরু দেখাইরাম, গরুর গুছটা দেখইন, অনেক বড় গুছ। এই গরু বয়স কত ভাই? বয়স কতদিন অইছে? বয়স আমরা এনে মনে হয় 2 বছর হইছে। 2 বছর। দাঁত কয়টা? দাঁত তো আছে ছয়টা। ছয়টা দাঁতও আছে, আপনারা কুরবানি দিতা পারবা, কোনো সমস্যা নাই। এবং কোনো জাগাত আঘাতও নাই মনে হয় গরুর, না নি? জি না, জি না। গরুর নাম কিতা? বাহাদুর 2। বাহাদুর 2। বাহাদুর 1 আর ওটা আছে না কিতা? যে বাহাদুর আসলো আগামী বছর। গত বছর আছিল। জি। এটা কত টাকা বেচিছিলায়? এটা এসে গিয়া 5 লাখ 15। 5 লাখ 15 হাজার বেচিছিলায় গত বছর। বাহাদুর 2 আর বাহাদুর 1 গত বছর বিক্রি অইছে। এটা অইলে বাহাদুর 2, আপনারা দেখউক্কা। আসলে বাহাদুরর লাখান লাগে। এটা গরুর সাইজ বুঝছেন আমরা কই না কিতা? আচ্ছা, আচ্ছা। এদিকে রোহিত সূর্য ধরে। সিলেট বড়ইকান্দি। সিলেট বড়ইকান্দি এলাকাত ইটা গরুটা আছে, আপনারা বর্তমানে সিলেট বড়ইকান্দি থাকি আমরা দেখাইরাম। 3 নম্বর রোড। আপনারা যদি চাইন কেউ কিনতা বা কোনো আত্মীয় স্বজন কিনতা চাইন, আমরা একটা নম্বর দিরাম। গরুর মালিকর নাম অইলো শাহেদ আহমদ শান্ত। মুখস্থ আছে নি? অয়, কইলাও। 0171112। ইলা সুবে কইলে কবিতা লাম কইলে অইতো না, আস্তে আস্তে তারা বুঝতে অইবা তো। 01711271369। ও নাম্বার। 01711271369। আপনারা ও নম্বরে যোগাযোগ করলে সরাসরি মালিক পাইলিবা, মাজন যারে কইন, মাজনরে পাইলিবা। আশা করি আপনারা গরুটা কিনতা পারবা। দাম দর করিয়া কিনলে আমার মনে হয় ঠগা খাইতা নায় আপনারা। আমরা জানইন, আমরা যে ভিডিওগুলা বানাই, আমরা একটু মানসম্মত দেখিয়া বানাই, যেটা আমরার ভক্তবৃন্দ যারা আছইন টিভিত, যারা দেখইন, তারা হয়তো ঠগা খাইতা না, ও বিষয়ের উপরে আমরা চিন্তা করি বানাই। তো ভিডিওটা আশা কররাম আপনারা শেয়ার করবা, লগে থাকবা। আমরার নতুন চ্যানেল সাগর নিউজ ওটাও সাবস্ক্রাইব করবা। আমরার শাহেদ আহমদ শান্ত ভাই গেলাগি কই? পাইতাম না এখন, না নি? খুবই সুন্দর। দেখি আমরা একটু সামনে থাকি তাইনর মুখখান দেখাইতাম পারি নি। যাই হোক, আমরা একটা দেখাইলাম আপনারারে। আপনারা কিলা লাগে, আপনারা কমেন্ট করিয়া জানাইবা আমরারে। এবং নম্বর তো ভিডিওতে একটা দিলাম, আপনারা ভিডিও থাকি নম্বরটা লইয়া যোগাযোগ করবা, ঠিক আছে? এই ক্যামেরাটা আছে, ধরো। হারাই যাও নি? এখন দেখবা আপনারা, গরুটা যে আটের বা খুলিয়া লইয়া যাইরা, আটার মাঝে বুঝতা পারবা। আপনারা দেখছইন যে আমরা গরু দেখাইলাম আপনারারে। এখানে অনেকগুলো গরু আছে, সুন্দর সুন্দর গরু আছে, ছোট বড় গরু আছে। কোনটা বার করবে এখন? লাল গোলাপ। লাল গোলাপ। লাল গোলাপ কোনটা? হ্যাঁ। দেখরা এখানে কত সুন্দর সুন্দর গরু। খুব সুন্দর পরিবেশের মাধ্যমে গরুগুলা রাখা হয়েছে। আপনারা দেখরা দেখে নিচে কোনো নোংরা কোনো কিছু নাই। এবং ফ্যান, অনেকগুলা ফ্যান আছে। প্রত্যেকটা গরুর উপরে একটা করে ধরা যায় ফ্যান। জটিল গান। ভাই পাগলা, সুমি চৌধুরী, ওম শামীমুদ্দিন। যাই হোক, আপনারা অনেকে কমেন্ট করা। আমরা এখন যে গরুটা বার করা অইবো, আমরা এটা দেখানোর চেষ্টা করব। ও লাল গোলাপ আমরা এখন দেখাইমু আপনারারে। দেশি গরু, অনেক সুন্দর সুন্দর গরু। আপনারা দেখউক্কা, অনেক সুন্দর সুন্দর গরু ইখানো আছে, আপনারার মন মতো আপনারা কিনতা পারইন। আমরা যে নম্বরটা দিছি, ও নম্বরে যোগাযোগ করিয়া আপনারা ইয়ে করতা পারইন। নম্বরটা কত কইছা? 01711। 11। হ্যাঁ। 12। 12। বাদে 27। 27। যে 12, বাদে 69। দেখা লাগাইছো। হ্যালো ভাই। ভাই, দাম কত গরুর? আমরা নম্বর দিরাম, নম্বরে আপনারা যোগাযোগ করিলিবা। আমরা যে নম্বরটা দিমু, ও নম্বরে 01711271369। আপনারা ও নম্বরে সরাসরি যোগাযোগ করলে আপনারা পছন্দর গরু নিতা পারবা, দামও জানতা পারবা। আমরা এখন লাল গোলাপ বার করমু, লাল গোলাপ দেখউক্কা। লাল গোলাপ একটু আরঞ্চে দেখি আমরা লাল গোলাপে কিতা করে। ভালো। শরীফ লেখছইন, সাগর ভাই, 1 লাখের ভিতরে আছইন নি? হ্যাঁ, 1 লাখের ভিতরে গরু আছে, পাইবা। আর ছোট গরু পাইবা আপনারা 1 লাখের ভিতরে। তবে খুব সুন্দর সুন্দর গরু, বেশিরভাগ বড় গরু ইখানর মাঝে। আপনারা দেখরা, এখন আমরা লাল গোলাপ বার করি আনলাম। অনেক বড় গরু, দেশি গরু। ওরা হয়। খুবই সুন্দর গরু। ইটার নাম অইলো লাল গোলাপ। লাল গোলাপ না নি? ইটা কত কেজি অইবো? ইটা কত মন অইবো? 15 মন অইবো না নি? এই তুমি কলাম ওই? গরু 15 মন অইবো ইটা। অনেক বড় গরু, হ্যাঁ, 15 মন অইবো ইটা। ইটার দাম কত চাইবা? 10 লাখ টাকা। 10 লাখ টাকা দাম চাইবা। ইটা বয়স কতদিন অইছে? বয়স কত, 5-6 মাস অইবো। 5-6 মাস না 2.5 বছর? 2.5 বছর, 2.5 বছর। 2.5 বছর নি ইটা? 2.5 বছর অইছে না নি? জি। দাঁত কয়টা? দাঁত আছে গিয়া ছয়টা। ছয় দাঁতও নি? জি। দাঁত দেখা যায় নি? দেখা যাইবো ইনশাআল্লাহ। দেখা যায়, একটু দেখাই আমরা। আমরা দেখি একটু গরুর দাঁত। অনেক ও দাঁত না নি? অনেক, হ্যাঁ, দেখছি, দেখছি। আর যাই হোক, অনেক কষ্ট করে আমরা দাঁত দেখানির লাগি চেষ্টা করলাম। ভাই, এলাকা, 1 লাখ টাকা। এই, কলামো। এই। সুন্দর গরু। আপনারা যদি যোগাযোগ করতা, মানে কিনতা চাইন, তাইলে আমরা যে নম্বর দিছি, ও নম্বরে যোগাযোগ করবা। নম্বর আবারও দিলাম। ভাই, নম্বরটা একটু কউক্কা চাই। 01711271369। এই ঠিকানাটা? সিলেট বড়ইকান্দি 3 নম্বর রোড, সিলেট দক্ষিণ সুরমা বড়ইকান্দি 3 নম্বর রোড। শাহেদ আহমদ শান্ত, শান্তর গরু, শাহেদ আহমদ শান্ত, না নি? হ্যাঁ, হ্যাঁ? আর রেল লাইনর সাইডর বাড়ি, শাহেদ আহমদ শান্ত, অবশ্যই আপনারা অনেকে চিনইন কিবা, একজন জার্নালিস্ট এবং তাইনর লগে যোগাযোগ করলে আপনারা সরাসরি জানিলতা পারবা। সুমি চৌধুরী, ও মাই গো, 10 লাখ টাকা লন্ডন যাওয়া যাইব। 10 লাখ টাকা অইলে লন্ডন যাওয়া যাইব। গরু কিনিয়া কিতা আর যাইতে, গরু তো 10 লাখ টাকা দিলে তো লন্ডনি গরু অইতায় না, ইটা বাংলাদেশি গরু, ন্যাচারাল, বুঝছো? ফরমালিন মুক্ত গরু। দেখছো কত বড় গরু, হ্যাঁ? ও শাহেদ ভাই, মাতবায় থুড়া। অয়। তো যাই হোক, আমরা নম্বর দিছি, আপনারা নম্বরে যোগাযোগ করতা পারবা। নম্বরে যোগাযোগ করউক্কা। নম্বর, যে নম্বর দিছি, ও নম্বরে যোগাযোগ করবা। দেখি, কোথায় আছো তুমি? এই, তুমি একটু এক সাইড যাও না, ক্যামেরা। এই, এই, তুমি এক সাইডে যাও, পিছে যাও। তুমি এই করো। না, না। ভাই, পাঠাইন জানো, অসুবিধা নাই, নাম্বারে ফোন করলে পাইবা। বড় গরু ভাই, বড় দাম অইব তো। গরুর তো মাংস বেশি। এই একটা, দুই। হরবে, শান্ত। ওই, হরবে। ও না। গরু ক্যামেরা না, সামনে করি। এই, এই। ও আনন্দ। ও, না যাও, আন্দাজ যাও। আরো আন্দাজ যাও। ও ভাই। গলা দি, গলা তুলা দি রাখো। না, উপরে তুলো না। ও, নিচ বাজু উপরে তুলো গলা। ও, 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 ও। সোজা হয়ে যাও। সোজা হও, সোজা হও, আনন্দ, সোজা হও। ওরা সোজা হও। আড়ি আইও। তোমার। আচ্ছা, বল, এটা বল। জি না, মারতে না, ধক্কা। প্রিয় ভিউয়ার্স সকল, আপনারা দেখলা যে আজকে তিনটা গরু আপনারা দেখাইছি, পাশাপাশি আমরা খামার থাকি যে গরুগুলা ভিতরে দেখাইলাম, অবশ্যই আপনারা ভালা লাগবো। এবং একবারে সামনে আমরা ঈদ আইছে, মাত্র কয়েকদিন বাকি। আমরা সকলেও জানি যে ঈদের সময় আমরা গরু কিনি কুরবানির লাগি, কম বেশি প্রত্যেকেই আমরা কুরবানি দেই। তো আমরা কুরবানির গরু আপনারা দেখানির কারণ হইল গিয়ে আপনারা বালা গরু কিনতা, বালা মানে কিনতা, বালা দামে কিনতা। আমরা সব বিষয় চিন্তা করিও আমরা এই ম্যাগাজিন টিভিত, সিলেটের ম্যাগাজিন, এই টিভিত আমরা সবসময় আপনারা সুন্দর সুন্দর ভিডিও দেই, ন্যাচারাল ভিডিওগুলা দেই। আজকে যে ভিডিওগুলা দিলাম, আমরা কোনান থাকি ধারণ করছি, এখান না কইলে তো আপনারা বুঝতা নায়। এর আগে যত নম্বর দেই না কেনে, এখন যেহেতু আমি সামনে আইছি, কিছু কওয়া লাগবো, না কইলে তো আপনারা বুঝতা নায়। আমরা আজকে ধারণ করছি দক্ষিণ সুরমা সিলেট থাকি, সিলেটর দক্ষিণ সুরমা বড়ইকান্দি এলাকা, এটা সম্ভবত মুলাগাঁও ইউনিয়ন, মানে ইউনিয়ন কোনটা? বড়ইকান্দি ইউনিয়ন, বড়ইকান্দি এলাকাত আছে 3 নম্বর রোড বড়ইকান্দি। ওখান থাকি আমরা দেখাইছি গরুগুলা। আপনারা যদি কেউ কিনতা চাইন, আমরা যে নম্বর দিলাম, ও নম্বরে সরাসরি যোগাযোগ করতা পারবা, অথবা দেশো যদি থাকইন, সিলেটর কোনো ভাই যদি কিনতা চাইন, আমরা জানি আমরার সিলেট অনেক বড় বড় গরু কুরবানি দেওয়া হয়, উট পর্যন্ত কুরবানি দেওয়া হয়, সিলেটও সবচেয়ে বেশি দামি গরু কুরবানি দেওয়া হয়। তো এখানে যে বড় বড় গরুগুলা এই পর্যন্ত আমরা দেখাইলাম, এর আগেও গরু দেখাইছি, কয়েকদিন যাবত দেখাইলাম, কিন্তু ইলা বড় গরু আমরা আর দেখাইতাম পারছি না। এই পর্যন্ত আমরা যা দেখাইছি সবচেয়ে বড় গরু ওখান থাকি দেখাইলাম। এই গরুগুলা ফালছইন আমরার লগরও এক জার্নালিস্ট শাহেদ আহমদ শান্তু, তাইন খুব শখ করি ফালছইন এবং ন্যাচারালি গরুগুলা ফালা হইছে এবং বালা বালা খাবারর দ্বারা গরু বড় করা হইছে। এখানে কোনো ফরমালিন বা কোনো ধরনের ইনজেকশন, কোনো মেডিসিন ইউজ করা হইছে না, যেটার লাগি বড় করিয়া গরুরে টেকা বেশি পাওয়ার লাগি না। এটা সরাসরি খাবানির মাধ্যমে, তার খানির মাধ্যমে, খানির রুটিন মাফিক খাবাইয়া এগুরে নিয়ম মাফিক বড় করা হইছে। এখানে কোনো ফরমালিন নেই। আশা করছি আপনারা বুঝতা পারছইন এবং আপনারার ভালা লাগবো। আমি সবসময় আমির হোসেন সাগর আপনারার লগে আছি, ইনশাআল্লাহ আগামীতেও থাকবো। আপনারার ভালোবাসা আমার লাগি অব্যাহত রাখবা। দেশো বিদেশো যে যেখান থাকি দেখছইন সব ভালা থাকবা, সুস্থ থাকবা। আবারও অন্য কোনো ভিডিও লইয়া, অন্য কোনো হাট বাজার লইয়া, অন্য কোনো অনুষ্ঠান লইয়া সিলেটের ম্যাগাজিন টিভিত আবার হাজির হইমু। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আল্লাহ হাফেজ। 200 আছে।